ދެއްވާށާ މަތިވެރި ހިދާޔަތު ޙަޟްރަތުން އަބަދާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن والاه. އާދެ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރައްވާފައިވާ އެންމެ މުހިއްމު އަޅުކަން، އެ މަހުގެ ރޯދަތައް ހިފަމުންދާ ހިނދުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ހިތުގަ އެކި އެކި ސުވާލުތައް އުފެދޭ. އޭގެ ތެރެއިން ރޯދަ ގެއްލޭ ކަންތައްތަކަކީ ކޮބާތޯ، އެކަންކަމާ ގުޅޭ ބައެއް މައްސަލަތައް އަޅުގަނޑުމެންގެ ހިތަށް އެބަ އާދޭ. އަދި އޭގެ ތެރެއިން ބައެއް މީހުން މި ރޯދަ ނުގެއްލޭ ބައެއް ކަންކަން ވެސް އެމީހުންނަށް ހީވެފަ އޮންނަނީ އެއީ ރޯދަ ގެއްލޭ ކަންތައްތަކެއް. އޭގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް މިސާލަކަށް ރޯދައަށް ހުންނަ ހިނދުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހަނދާން ނެތިގެން ފެންފޮދެއް ބޮވުނީ ނުވަތަ ކައި ހެދުނީ އިނގޭތޯ؟ އެފަދަ ހާލަތެއްގަ މި އޭނަ ހަނދާންވުމާ އެކީގަ، އެމީހަކު ހަނދާންވުމާ އެކީގަ ވަގުތުން އޭނަ މި ކެއުމާ ބުއިން ދުރުކޮށްލާފި ކަމުގަ ވާނަމަ، އެއްވެސް ހާލެއްގަ އޭނަގެ ރޯދަޔަކަށް އަސަރެއް ނުކުރާނެ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އެބަވޭ، ހަމަ އޭނަ އެފަދަ ހާލަތެއް ދިމާވެއްޖެ މީހާ ހަނދާންވުމާ އެކީގަ ވަގުތުން އޭނަ މި އެކަންތައްތައް ދޫކޮށްލާފަ ރޯދަ ކުރިއަށް ގެންދާށޭ. އެހެން އެކަލޭގެފާނު ޙަދީޘް އެގޮތަށް އައިސް އޮތުމުން އެއާ ދޭތެރޭ އެއްވެސް ޝައްކެއް، އެއްވެސް ކަހަލަ މި ޑައުޓެއް އުފެދޭނެ ޖާގައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ރޯދަ ކުރިއަށް ގެންދަންވީ. އެހެންނަމަވެސް ގަސްތުގަ މި ކެއުމާ ބުއިމުގެ ކަންތައްތައް އެ ހަނދާން ނެތުނު ކަމަށް ހަދާގެން އެގޮތަށް ކެއުމަކީ ހަމަ ޔަގީނުން ވެސް ރޯދައަށް އަސަރު ކުރާނެ ކަމެއް. ފަހަރެއްގަ ކައިރީގަ ހުންނަ މީހާ ކައިރީގަ ހަނދާން ނެތިގެން ކިޔާފަ އޭނަ އަމިއްލަ ގަސްތުގަ ކާފާނެ. އެހެންނަމަ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެންވީމަ އޭނަގެ ރޯދައަށް އޭގެ ސަބަބުން އަސަރު ކުރާނެ. ދެން އަނެއްކަމަކީ، މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ދޭތެރެ ދޭތެރެ މިހެން އުޅޭއިރުގަ ބަލިވުމާ މިފަދަ ކަންތައްތައް ދިމާވޭ، ލޭނެގުން، ބަލި ތަހްލީލު ކުރުމަށްޓަކާ ލޭނެގުން މިފަދަ ކަންތައްތައް ކުރަންޖެހޭ. އެހެން އެފަދަ ކަންތައްތައް ކުރާ ހިނދުގަ އިނގޭތޯ، މި ހަމައެކަނި މި ތަހްލީލު ކުރުމަށްޓަކާ އެނަގާ ކުޑަކުޑަ ލޭފޮދުން އެޔަކުންނެއް ރޯދަ ނުގެއްލޭނެ. އިނގޭތޯ، ޓެސްޓު ހެދުމަށްޓަކާ އެނަގާ ލެއިން ރޯދަ ނުގެއްލޭނެ. އެހެންނަމަވެސް، މިސާލަކަށް ލޭ އެޅުން އިނގޭތޯ، ލޭ މި މީހެއްގެ ގަޔަށް ލޭ އެޅުމަށްޓަކާ އޭނަގެ ގަޔަށް އެއް ޕޮއިންޓް ލޭ މި ނަގަނީ މިސާލަކަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އޭނަގެ ރޯދައަށް އަސަރު ކުރާނެ. ސަބަބަކީ މި ޢިލްމުވެރިން ވިދާޅުވެފައި އެ މައްސަލަ ހިޖާމާ ޖެހުމުގެ މައްސަލަޔާ ގުޅުވާލާފަ ވަނީ، ވިދާޅުވަނީ ހިޖާމާ ޖެހުން ވެސް އަސްލު މި އެ މައްސަލަ ދޭތެރޭ ޚިޔާލު ތަފާތުވެފަވާ މައްސަލައެއް. އެހެންނަމަވެސް ހިޖާމާ ޖެހުމުގަ ވެސް މީހަކު މި ރޭގަނޑު އެފަދަ ކަމެއް ކުރުމަށް ޢިލްމުވެރިން ބޮޑަށް ބާރު އަޅުއްވަނީ އެ ކީއްވެގެންތޯ؟ އެއީ ބޮޑަށް މި ހިޖާމާ ޖެހުމުގެ ތެރޭގަ ހަމަ އެކި މީހުންގެ އެކި މިންވަރަށް ލޭ މި ނެރެނީ ނުވަތަ އަންނަނީ. އެހެންވީމަ ބައެއް އެ ލޭ ގިނައިން އައުމުގެ ސަބަބުން މީހާ ވަރުދެރަވެ ރޯދަ ގެއްލޭ ހިސާބަށް ގޮސްދާނެތީ. އެހެންވީމަ ލޭ މީހެއް ގަޔަށް ނެގީމަ ވެސް ހަމަ އެމީހަށް އެފަދަ އަސަރުތަކެއް ކޮށްފާނެ. އެހެންވީމަ ލޭ ދޭ ކަމުގަ ވާނަމަ ރޭގަނޑު ވަގުތެއްގަ ލޭ ދިނުމަށް ޢިލްމުވެރިން ބާރު އަޅުއްވާފަ ވަނީ އެހެން ވެގެން. އިނގޭތޯ؟ ދެން މިސާލަކަށް މި އައިވީ ގުޅުން ފަދަ ކަންތައްތައް. އިނގޭތޯ؟ އައިވީ ގުޅާ ހާލަތަށް މީހާ ގޮސްފަވާ ކަމުގަ ވާނަމަ އެ ހިސާބުން އެ އައިވީ ގުޅާ ހާލަތަށް ގޮސްފި ކަމުގަ ވާނަމަ، އެއީ އޭނަ ހެރީ ރޯދަ ދޫކޮށްލަން ޖެހޭ ހާލަތުގަ. ދެން އޭނަ އިތުރަށް ރޯދަ ހިފާން ހުރެއްޖިއްޔާ، އެ ރޯދަ އަސްލު، އެ ރޯދާގެ ސަބަބުން އޭނަ ފުރާނައަށް ގެއްލުމެއް ނުވަތަ އޭނަގެ ހަށިގަނޑަށް އިތުރު ގެއްލުމެއް ވެއްޖިއްޔާ، އޭނަ ފާފަވެރިވާނެ. އެހެންވީމަ އައިވީ ގުޅާ އެފަދަ ކަންތައްތައް ކުރަން ޖެހޭ ހާލަތެއް އައިސްފި ކަމުގަ ވާނަމަ، އެ ރޯދަ ދޫކޮށްލަން ޖެހޭނެ. އެ ޑޮކްޓަރުން ހަމަ ސީދާ ހަމަ ހަގީގަތުގަ ވެސް މި އައިވީ ގުޅާ މީހާ ވަރުބަލި ދެރަވެގެން އައިވީ ގުޅާގެން މި އެކަން ފަރުވާ ދޭން ޖެހިއްޖެ ހާލަތެއްގަ ރޯދަ ދޫކޮށްލަން ޖެހޭނެ. ހަމައެއާއެކީގަ މިސާލަކަށް ބައެއް ފަހަރަށް މި ޕެއިން ކިލާ ކަހަލަ އިންޖެކްޝަންތައް އެބަ މި ބައެއް މީހުންގެ ގަޔަށް އެބަ ޖަހާ. މިސާލަކަށް ތަދުވެގެން ބޮލުގަ ރިއްސާގެން ނުވަތަ އެނޫން ކަމެއް ވެގެން ޕެއިން ކިލާސް ނުވަތަ އެންޓިބަޔޮޓިކް ކަހަލަ އިންޖެކްޝަންސްތައް އެބަ ޖަހާ. އެފަދަ ޖަހާ އިންޖެކްޝަނަކުން އެ މީހާގެ ހަށިގަނޑަކަށް އެ އެތެރެވާ އެއްޗަކުން ރޯދައެއް ނުއެއް ގެއްލޭނެ. ސަބަބަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ ރޯދަ ގެއްލޭނީ އޭނަގެ މި އާދަވެގެން އާދައިގެ މަތިން އޭނަ ހަށިގަނޑަށް މި ކާއެއްޗެހި ފޮނުވާ މަގުތަކުން އޭނަ އެއްޗެއް ކައި ބޮއެ ހަދާފި ކަމުގަ ވާނަމަ. އެހެންވީމަ އާދައިގެ މަތިން އަޅުގަނޑުމެން އަނގައިން ތެރެއިން ނުވަތަ ބަލި ހާލަތެއްގަ ވާ މީހާ ނޭފަތުގެ ތެރެއިން. އެހެންނަމަވެސް މި އިންޖެކްޝަން ކަހަލަ އެއްޗެހި މި ޖަހަނީ އެއީ އޭނާގެ މި އަނެއް މިސާލަކަށް މި މަސްގަނޑަށް އެހެން ނޫންތޯ ނުވަތަ ވެއިނަކަށް. އެހެންވީމަ މި އޭގެން ރޯދައެއް ނުގެއްލޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އަނެއްކާ އެއީ ކާބޯތަކެތީގެ މާނާގަ ހިމެނޭ އެއްޗެއް ނޫން. އިންޖެކްޝަން، ޕެއިން ކިލާ، އެންޓިބަޔޮޓިކް މިފަދަ އެއްޗެއްސަކީ. އެހެންނަމަވެސް އޭގެ މިސާލަކަށް އެންޓިބަޔޮޓިކް ގުޅައެއްގެ ގޮތުގަ އޭނަ ކާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ ހިސާބުން ރޭގަނޑަށް އޭނަ ބަދަލުކުރަން ޖެހޭނެ. ކޮންމެހެން ކާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ ޑޮކްޓަރު ވަގުތުން މި ވަގުތުން ވަގުތަށް ކާން ޖެހޭނެ ކަމަށް ބުނެފި ކަމުގަ ވާނަމަ ނޫނީ ފުރާނައަށް ނުވަތަ ވަރަށް ބޮޑު ކަމެއް ކުރިމަތިވެދާނެ ކަމަށް، ފުރާނައަށް ގެއްލުމުން ނުވަތަ ހަށިގަނޑަށް ވަރަށް ބޮޑު ގެއްލުންތަކެއް ކުރިމަތިވެދާނެ ކަމަށް ވިދާޅުވެއްޖެ ކަމުގަ ވާނަމަ ރޯދަ ދޫކޮށްލާފަ ކާން ޖެހޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އެންޓިބަޔޮޓިކް ގުޅައެއް، ޕެނަޑޯލް ގުޅައެއް، މި ކާންޖެހިއްޖެ ކަމުގަ ވާނަމަ ޖެހޭނީ ހަމަ އެ ހާލަތު މެދުވެރިވެގެން ކާންޖެހިއްޖެ ކަމުގަ ވާނަމަ ރޯދަ ދޫކޮށްލަން ޖެހޭނީ. އެއީ އުޒުރުވެރިއެއްގެ ހާލަތު. އެހެންނަމަވެސް ޕެއިން ކިލާ އެންޓިބަޔޮޓިކް ފަދަ އެއްޗެއް އިންޖެކްޝަން ގޮތުގަ ޖަހައިގެން ރޯދަ ނުގެއްލޭނެ މި އިލްމުވެރިން ބަޔާން ކުރައްވާފައި. އެހެންވީމަ މި ދެ ކަންތައްތައް މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަފާތު ކުރަން ޖެހޭ ކަންތައްތައް. އަދި މިނޫނަސް ރޯދަޔާ ގުޅޭ އެނޫން އެހެން ހުކުމްތައް ވެސް އަޅުގަނޑުމެން ހަގީގަތުގަ ރޯދަ މަހުގެ ތެރޭގަ އަދި ރޯދަ މަސް ފެށުމުގެ ކުރިން ވެސް ދަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް.